আঁই উগ্গা ছাত্র, আঁইর ছাত্র সভাপতি সাবেক, বর্তমান রানিং কমিটির সহ-সভাপতি সলিমপুর ইউনিয়নর, বুইজ্জো না? যুদ্ধ গইত্তে আঁই রাজি আছি। বুইজ্জস? যদি হয় 6 ঘন্টা যুদ্ধ গরা ফরে গরি, আঁই 50-60 লাখ টিঁয়া শুধু আঁই অস্ত্রই কিনি, যিন কিনা ফরে, যেদ্দুর যুদ্ধ গরন ফরে, আঁই গইত্তে রাজি আছি, হনো আপত্তি নাই। এরে হনো কে বহিরাগত বাইরে হঠাৎ গরি ঢুকি নেতৃত্ব দিবো, আঁই সুযোগ ইবা ন রাখি। বুইজ্জস? কেউ বাইরে হঠাৎ গরি ঢুকিবো, রিয়াজু ছাড়া হনো কে আইয়ে 5 মিনিট, 2 মিনিট টিয়াইত ফাইত্তো ন ইনশাল্লাহ। বুইজ্জো না? 5 মিনিট, 2 মিনিট রিয়াজু রাখতে তোমার। আরে হনগ্গা হইয়ে দে তোমার বাফে নাকি আঁর হল্লাত ফেলাইবো, এন গরি ফেলাইবো, সেন গরি ফেলাইবো। ইয়ান না, হাই ইয়ান ভুল ধারণা, ইয়ান আঁর লাঠি, ও যদি আঁরে যদি ফোন গরি হয় যে হয় ইয়ান অইবো, ও আঁর হল্লাত কি গরিবো? Right, right. বুইজ্জো না? হ্যাঁ, ঠিক আছে। ও আঁর হল্লাত কি গরিবো? আর ও যদি বিএনপি গরে, আঁই তো বিএনপি গরি। আর যদি হয় যে তোমার আঁর তো যুদ্ধ গইজ্জুম, তো আঁই প্রস্তুত থাকি ওইভাবে। হ্যাঁ, আঁই ফোনে বিজি নই। ওই তো, তোর দ্বারা কি আঁর হনো হতি অইয়ে না? ইয়ান তো আঁই হই ন ফারি। আঁই কিন্তু আঁই চলাই, যেদিন চলাই, আঁই কিন হাত চলাই। বুইজ্জো না?